తీసిందంటే తీయండి మజ్బుతున్నాడు మరి నీళ్ళ ముంగడ ఏం మజ్బుతు ఏడి వాడికి మజ్బుతుంటే పానబాబు తీసిండు వాళ్ళు పడనాడు తీసినాడు పడంటే తీసినాడు వాళ్ళు లోపల అలవాటు ఉంటాయి వాళ్ళకి మునుగని కనబడి అదే మనం అనలేదు ఎక్కడ కనబడుతున్నాడని చెప్పండి పడ్డలు ఒకటి ఇప్పుడు ఒకటి వెళ్ళింది డెడ్ బాడీ ఒక డెడ్ బాడీ వెళ్ళింది ఒకటి ముగ్గురు వాటలు కానీ ఒకళ్ళు వెళ్ళింది ఒక దొరికిండు ఇంకా లింగుతుంది అడుపుపోతుంది గటే ఒక్కటి కనబడి ఒక డెడ్ బాడీ దొరికింది ఒకటి రెండు లింగుతుంది వచ్చిండు పడ్డలు ఒక డెడ్ బాడీ దొరికింది ఇంకా రెండు అసలు దిగాల బిమ్మలు అనుకుంటా ఏం పేర్లు వాళ్ళు 5 నా బనాలు అప్పుడు వచ్చినట్టు 3-4 రోజులు ఉండే అవి జిమ్మలు పట్టంగా అయితే